Hello everyone, welcome to Kartik IAS Academy. Let's see the current affairs. Here are the list of the topics which we are going to discuss today. Okay, first topic is about Arjun main battle tank MK1A. Okay, already we have been using the Arjun main battle tank. Ippudu kottaga vachina model enti ante MK1A. Idi earlier ga unna model kanna indlo enti inka specifications perigayi, enti betterment anna jarigindi anadi manam ee roju class lo discuss cheddam. Red duck has created a flood in Upper Assam. Okay, oka rare duck annadi maniki Assam lo kanipinchindi. This is not the first time we have seen it. Idi varaku kuda adi maniki India ki visit chesindi. What does it mean? It means that this is not endemic to India. Idi mana India lo dorike bird kaadu, vere place nunchi mana India ki appudappudu vastundi. Okay, next, Sushma Swaraj statue to be installed in Vidisha. Vidisha an area lo ni సుష్మా స్వరాజ్ వాళ్ళ స్టాచ్యూని పెడుతున్నారు. అయితే ఆవిడ స్టాచ్యూ అక్కడ ఎందుకు పెడుతున్నారు, ఆవిడ తాలూకా ఇంపార్టెంట్ రోల్, ఆవిడ ప్లే చేసిన రోల్ ఏంటి, అవన్నీ కూడా మనం ఈరోజు డిస్కస్ చేద్దాం. ఓకే, అన్క్రూడ్ చైనీస్ స్పేస్ క్రాఫ్ట్ సక్సెస్ఫుల్లీ ఎంటర్స్ మార్స్ ఆర్బిట్. చైనీస్ వాళ్ళ స్పేస్ క్రాఫ్ట్ ఏదైతే పంపించారో, మార్స్ తాలూకా అట్మాస్ఫియర్ కానివ్వండి, దాన్ని స్టడీ చేయడం కోసం ఏదైతే పంపించారో అది ఆర్బిట్లోకి వెళ్ళింది, మార్స్ తల్ ఆర్బిట్లోకి వెళ్ళింది. అండ్ వాట్ ఇస్ ద పర్పస్ ఆఫ్ దాట్, అది ఎలా ఉంటుంది ఏంటి అన్నది మనం ఈరోజు క్లాస్లో డిస్కస్ చేద్దాం. ఓకే, సో లెట్ స్టార్ట్ విత్ ద ఫస్ట్ టాపిక్. వాట్ ఈస్ ద అర్జున్ మెయిన్ బ్యాటిల్ ట్యాంక్ MK1A? ఓకే, దీని గురించి అసలు ఎందుకు వైట్ ఇస్ ఇన్ న్యూస్ అంటే, ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ ఆన్ సండే హ్యాండెడ్ ఓవర్ ద ఇండిజీనియస్లీ డెవలప్డ్ అర్జున్ మెయిన్ బ్యాటిల్ ట్యాంక్. ద పాయింట్ విచ్ యూ హ్యావ్ టు రిమెంబర్ హియర్ ఈస్ this is indigenously developed ante enti, this is a part of our Atmanirbhar Bharat project. Mana Atmanirbhar Bharat ante enti, we should be like manadi em kavali self ga manu anni develop cheskune sthitilo undali ani cheppi manu aa emto start ayyam. Okay, aithe meeru eppudaithe Atmanirbhar Bharat kosam questions evana isthunappudu ivanni kuda you can use them like best examples. So meeru ilaga indigenously developed technology kani ivandi, edaina kani ivandi, eve unnai avanni kuda oka list laga cheskondi. Okay, so that eppudaithe vaatlu gurinchi meeru mains answers practice chestu untaru, you can use these examples. When you use the examples, exam time lo meeru malli gurtu techukokkarledu what we have to write ani, already meeru practice chesi untaru kabatti directly you can save your time there. Okay, next one. Okay, ఎవరికి ఇచ్చారైతే ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ జీ మనకి, టు ద ఇండియన్ ఆర్మీ అట్ ఎ సెరమనీ ఇన్ చెన్నై. ఓకే, తమిళనాడులో జరిగిన సెరమనీలోని ఇండియన్ ఆర్మీకి హ్యాండ్ ఓవర్ చేశారు దీన్ని. ఓకే, దిస్ ఈస్ ద ఇండిజినియస్లీ డెవలప్డ్ ట్యాంక్. ద ఆర్మీ విల్ గెట్ 118 యూనిట్స్. ఎన్ని యూనిట్స్ మొత్తం ట్యాంక్స్ వాళ్ళకి ఇస్తున్నారు ఇప్పుడు? 118 యూనిట్స్ అనేవి ఇస్తున్నారు, టెస్ట్ అయిన తర్వాత వాళ్ళకి ఇచ్చేస్తారు. ఓకే, ద మెయిన్ నెక్స్ట్ ఇండిజీనియస్లీ డిజైన్డ్ డెవలప్డ్ అండ్ మ్యానుఫ్యాక్చర్డ్ అంటే ఏంటి, దాని డిజైన్ డెవలప్మెంట్ అండ్ మ్యానుఫ్యాక్చరింగ్ మొత్తం అంతా కూడా మనకి ఇండిజీనియస్గా జరిగింది బై సివిఆర్ డిఈ అండ్ డిఆర్డిఓ. డిఆర్డిఓ అండ్ ఎవరు? సివిఆర్ డిఈ. దిస్ ఇస్ ద లీడ్ ల్యాబొరేటరీ. ఓకే, వీళ్ళిద్దరూ కలిపి చేశారు దీన్ని. ఓకే, వీళ్ళతో పాటు ఇంకా ఎవరెవరు వర్క్ చేశారు ఫర్ మేకింగ్ దిస్ ట్యాంక్ అంటే, 15 అకాడమిక్ ఇన్స్టిట్యూషన్స్, 8 ల్యాబ్స్ అండ్ సెవరల్ ఎంఎస్ఎంఈస్. ఓకే, they all work together to bring out this tank. What is the Arjun main battle tank? Actually this project was initiated, first ever initiate chesaru idi ante DRDO in the year 1972. It means that this is not a recent invention, idi chaala years back maniki chaala decades back dinni initiate chesina project idi. Okay, ఎవరెవరు చేశారు? డిఆర్డిఓ అండ్ సివిఆర్డి. సివిఆర్డి అంటే ఏంటి? కంబాట్ వెహికల్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్ ఎస్టాబ్లిష్మెంట్. ఓకే, మీకు మ్యాక్సిమం ప్రిలిమ్స్లోని అన్ని కూడా ఫుల్ ఫార్మ్స్ అవి ఇవ్వకపోవచ్చు, ఇలా షార్ట్ ఫార్మ్స్లో ఇచ్చినా కూడా యూ షుడ్ బి ఏబుల్ టు ఆన్సర్ దెమ్. ఓకే, నా హియర్ సివిఆర్డిఈ ఈజ్ ద లీడ్ ల్యాబొరేటరీ ఫర్ దిస్ డెవలప్మెంట్. నెక్స్ట్ దీని ఆబ్జెక్టివ్ ఏంటి అంటే, ఇట్ ఈస్ స్టార్టెడ్ విత్ అన్ ఆబ్జెక్టివ్ ఆఫ్ స్టేట్ ఆఫ్ ద ఆర్ట్ ట్యాంక్ విత్ సుపీరియర్ ఫైర్ పవర్, high mobility and excellent protection. These are the three criteria which has to be met. This is the main objective. Okay, next, then mass production epu start ayindi. As I told you, it was initiated in the year 1972, but mass production ante more number lo produce cheyadam anedi epu start chesaru manaki 1996 lo start chesaru at Indian Ordnance Factory production facility in Tamil Nadu Avadi. What you have to remember here, the Indian Ordnance Factory production facility is in Avadi, Tamil Nadu. ఓకే, అక్కడే మనకి మాస్ ప్రొడక్షన్ అనేది స్టార్ట్ అయ్యింది. వాట్ ఆర్ ద ఫీచర్స్ ఆఫ్ ద అర్జున్ ట్యాంక్? దీని ఫీచర్స్ ఏంటి అంటే, ద అర్జున్ ట్యాంక్ స్టాండ్ అవుట్ ఫర్ ద ఫిన్ స్టెబిలైజ్డ్ ఆర్మర్ పియర్సింగ్ డిస్కార్డింగ్ సపోర్ట్ ఎఫ్ఎస్ఏ పీడిఎస్ అమ్యునిషన్. ఇవన్నీ కూడా మీకు ఇలాంటి వర్డ్ లైక్ ఈ అబ్రియేషన్ ఏంటి, లేకపోతే ఇవి ఏంటి వీటి స్పెసిఫికేషన్స్, అలాంటివి మనకి ప్రిలిమ్స్లో అడగకపోవచ్చు. బట్ వెన్ యూ రైట్ అన్ ఎస్ఏ ఆన్ దీస్ థింగ్స్, అలాంటప్పుడు దీస్ విల్ బి లైక్ సమ్ పాయింట్ లైక్ మార్క్స్ ఫెచింగ్ కానివ్వండి అట్రాక్టివ్గా ఉండడానికి, నెక్స్ట్ టు ద పాయింట్ మ్యాటర్ రాసే విధంగా హెల్ప్ అవుతాయి మీకు ఇలాంటి వర్డ్స్ నేర్చుకుంటే. ఓకే,
एंड 120 mm कैलिबर रिफिल्ड गन, ओके राइफल, सॉरी राइफल गन. इट ऑल्सो हैज ए कंप्यूटर कंट्रोल्ड इंटीग्रेटेड फायर कंट्रोल सिस्टम विथ स्टेबिलाइज्ड साइटिंग. इधे स्टेबिलाइज्ड साइटिंग अंटे लाइटिंग उन्ना, इट्स नॉट लाइक ओनली ऑन द डे टाइम यू विल बी एबल टू सी इट एंड फायर दट, अला का लाइट ए विधंगा उन्ना नाइट कानिवंडी मॉर्निंग कानिवंडी डिम लाइक ईवनिंग एला उन्ना कूडा दांट्लोनी अदि स्टेबिलाइज चेसुकुनी अन्नी लाइटिंग कंडीशंस लो कूडा वर्क अवुतुंदी अनि चेप्पी. ओके अयिते ई टैंक लोने सेकेंडरी वेपन्स एंटि, इंका एमेम सेकेंडरी वेपन्स उंटाई टैंक लो अंटे कोएक्सियल 7.62 mm मेषिन गन. ఈ మిషన్ గన్ అన్నది దేనికోసం? యాంటీ పర్సనల్ అంటే మనుషులు ఒక మనిషిని ఒక మనిషి ఎలా అటాక్ చేస్తున్నప్పుడు అప్పుడు. ఇంకా 12.7 mm మిషన్ గన్ ఉంది, ఇది దేనికోసం? యాంటీ ఎయిర్క్రాఫ్ట్స్ అండ్ గ్రౌండ్ టార్గెట్స్. పైన మనకి ఏమైనా ఎయిర్క్రాఫ్ట్స్ ఎవరిని అటాక్ చేస్తూ ఉన్నా లేకపోతే గ్రౌండ్లో ఎదురుగా మనకి ఎవరిని అటాక్ చేస్తూ ఉన్నా లైక్ అలా హెవీ ఎవరైతే వస్తూ ఉంటారో హెవీ వెహికల్స్తో కానీ ట్యాంక్స్తో కానీ వస్తే వాళ్ళని టార్గెట్ చేయడం కోసం ఇది. లేదు పర్సన్ టు పర్సన్ అవుతుంది అంటే అలాంటి టైంలో మనకి ఈ కోయాక్సియల్ 7.62 mm మెషిన్ గన్ అనేది యూజ్ చేస్తారు. ఓకే నెక్స్ట్, హౌ మెనీ అర్జున్ ట్యాంక్స్ హ్యావ్ బీన్ ఇండక్టెడ్ సో ఫార్? యాజ్ ఐ టోల్డ్ యూ ఇది మనకి ఎప్పుడో ప్రొడక్షన్ స్టార్ట్ అయింది కాబట్టి ఇప్పటికే మనం చాలా తీసుకునే ఉంటాం. ఓకే అయితే ఇండియన్ ఆర్మీ ఫస్ట్ ఎప్పుడు తీసుకుందంటే ఫస్ట్ బ్యాచ్ ఆఫ్ 16 ట్యాంక్స్ ఇన్ 2004, అంటే వాళ్ళు 1996 నుంచి మనకి ప్రొడక్షన్ స్టార్ట్ చేశారు. 2004లోని మన ఇండియన్ ఆర్మీ 16 ట్యాంక్స్ తీసుకుంది. అయితే దాన్ని ఎక్కడ లైక్ ఎక్కడ యూజ్ చేశారు, ఎక్కడ ఇండక్ట్ చేశారు అంట? 43 ఆర్మర్డ్ రెజిమెంట్లో. నెక్స్ట్, 2009లో మళ్ళీ ఫస్ట్ అర్జున్ రెజిమెంట్ అన్నది స్టార్ట్ చేశారు. అది ఎక్కడ? ఫస్ట్ అర్జున్ రెజిమెంట్ ఆఫ్ ద ఇండియన్ ఆర్మీ హ్యాడ్ టేకెన్ 45 ట్యాంక్స్. నెక్స్ట్ మళ్ళీ 2011కి ఏమైంది, 100 ట్యాంక్స్ తీసుకున్నారు. మళ్ళీ 2010లోని ఇండియన్ ఆర్మీ ఇంకొక అండ్ లైక్ ఎక్స్ట్రా 124 ట్యాంక్స్కి అర్జున్ ట్యాంక్స్కి ఆర్డర్ ప్లేస్ చేశారు. ఓకే నెక్స్ట్, ద మినిస్ట్రీ ఆఫ్ డిఫెన్స్ ఆర్డర్ అనదర్ 118 యూనిట్స్. ఇప్పుడు ఏవైతే మనం ఇప్పుడు ఏదైతే హ్యాండ్ ఓవర్ చేశారని చెప్పాం కదా, దిస్ ఇస్ అబౌట్ దాట్. 118 యూనిట్స్ ఆఫ్ ద అర్జున్ MK-1A. వీటి కాస్ట్ ఎంత అయింది? బడ్జెట్ చూస్తే 8,400 crore కాస్ట్. ఓకే కాస్ట్ అవి మీకు పెద్దగా అవసరం లేదు, ఇట్స్ జస్ట్ ఫర్ నాలెడ్జ్ అంతే. హౌ ఇస్ ద MK-1A డిఫరెంట్? అయితే ఎర్లియర్ మోడల్స్ కంటే దీంట్లో ఏంటి డిఫరెన్స్? వాట్ ఆర్ ద బెటర్మెంట్స్ మేడ్ అంటే దే హ్యావ్ అప్గ్రేటెడ్ ఇన్ 14 ఏరియాస్, 14 మేజర్ అప్గ్రేడ్స్ అనేవి చేశారు ఎర్లియర్ వర్షన్, ఎర్లియర్ మోడల్తో పోల్చుకుంటే. ఓకే అందులో ఏవైతే డ్రాబ్యాక్స్ ఉన్నాయో అవన్నీ కూడా ఇక్కడ రెక్టిఫై చేయడం జరిగింది. లైక్ ఎన్నెన్ని ఎక్కడ ఏ ఏరియాస్లోని డ్రాబ్యాక్స్ ఉన్నాయో అవన్నీ కూడా రెక్టిఫై చేసి రిపేర్ విషయాల్లో కానివ్వండి అన్ని విషయాల్లో కూడా దీన్ని అప్గ్రేడ్ చేసి ఇప్పుడు ఈ ఎర్లియర్ వర్షన్లో మొత్తం 14 మేజర్ అప్గ్రేడ్స్ అనేవి తీసుకొచ్చారు. ఓకే అయితే ఇందులో బిగ్గెస్ట్ అచీవ్మెంట్ ఏంటి అంటే లేట్ ఏదైతే ఇప్పుడు కొత్తగా వచ్చిన మోడల్ ఉందో అందులోని 54.3% అన్నది మనకి ఇండిజీనియస్ కంటెంట్ ఉంది. వెరాజ్ ద ఎర్లియర్ వన్, ఎర్లియర్ ట్యాంక్స్ ఏవైతే అర్జున్ ఉన్నాయో అందులో మనకి 41% ఇండిజీనియస్ కంటెంట్ ఉంది. ఓకే ఇస్ దట్ క్లియర్? 14 మేజర్ అప్గ్రేడ్స్ తీసుకొచ్చారు, లేటెస్ట్ మోడల్లో మనకి 54.3% ఇండిజీనియస్ కంటెంట్ ఉంది, ఎర్లియర్ మోడల్స్లో మనకి 41% ఎర్లియర్ ఇది ఇండిజినియస్ కంటెంట్ ఉంది. ఇలాంటి పాయింట్స్ మీకు యూజ్ అవుతాయి లైక్ ఎప్పుడైనా కంపేర్ చేస్తూ కానీ వాట్ ఇస్ ద నీడ్, లైక్ ఆల్రెడీ వీఆర్ హ్యావింగ్ సో అండ్ సో మోడల్స్, వాట్ ఇస్ ద నీడ్ టు ఇన్వెస్ట్ సో మచ్ మనీ ఇన్ దిస్ అగైన్, వై టు మేక్ ద న్యూ మోడల్స్, అలా ఏమైనా క్వశ్చన్ చేస్తున్నప్పుడు యూ హ్యావ్ టు షో ద డిఫరెన్స్ బిట్వీన్ ద ఎర్లియర్ మోడల్ అండ్ ద న్యూ మోడల్. ఓకే ఎందుకు అడ్వాన్స్ అవుతున్నాము, వై వీఆర్ లైక్ ఎక్స్పెండింగ్ దిస్ మచ్ మనీ, లేకపోతే వై వీఆర్ టేకింగ్ దిస్ మెనీ ట్యాంక్స్, ఇవన్నీ కూడా అంటే ఎందుకు పెట్టుకుంటాము అంటే వన్ థింగ్ ఈజ్ it's not like someone is wishing to have a war, but when there is some situation for the security of the country we should be ready with everything, for that reason we are developing all this. Next topic is rare duck has created a flutter in Upper Assam. Okay ekkada kanipinchindi idi manaki Upper Assam lo kanipinchindi. Okay deen peru mandarin duck. Okay side nundi chusaru kada picture lo, this is the mandarin duck. Aithe idi enduku vachindi ippudu news lo ante this is first spotted on February 8th by మధాబ్ గోగాయ్. ఓకే హీఈస్ ఎ బర్డ్, ఓకే టూర్ గైడ్, ఇంకా బర్డ్ ఇతనికి కనిపించింది, అంటే హీఈస్ ద ఫస్ట్ పర్సన్ హూ సా ఇట్ ఇయర్లో మనకి. ఓకే ఎక్కడ చూసారంట దీన్ని? తిన్సుకియా అనే డిస్ట్రిక్ట్, ఇది అస్సాంలో ఉంది మనకి తిన్సుకియా అనే డిస్ట్రిక్ట్. ఇక్కడ అతను చూసారు దాన్ని ఇన్ ఏ వెట్ల్యాండ్, ఒక వెట్ల్యాండ్లోని తిన్సుకియా అనే డిస్ట్రిక్ట్లో ఉండి ఒక వెట్ల్యాండ్లోని ఈ బర్డ్ని ఆయన చూశారు. ఓకే అప్పటి నుంచి ఇట్ బికేమ్ ద స్టార్ ఆఫ్ ద వెట్ల్యాండ్. ఈ ఏరియా ఏంటి లైక్ ఈ బర్డ్ ఎక్కడైతే కనిపించిందో ఆ ఏరియా న్యూస్లో దేనికి ఉంది మనకి రీసెంట్గా అంటే అక్కడ మనకి ఒక గ్యాస్ వెల్ ఏదైతే ఉందో అక్కడ బర్న్ అయిందనమాట, బ్లాస్ట్ అన్నది జరిగిందనమాట మనకి. ఓకే ఎప్పుడు అది? లాస్ట్ సమ్మర్ 2020లోనే జరిగింది. సో బికాస్ ఆఫ్ దట్ ఏమవుతుంది, ఎప్పుడైతే గ్యాస్ జరిగిందో గ్యాస్ వెల్ మొత్తం ఆయిల్ అంతా స్పిల్ అయిపోయింది అనమాట, వాటర్ అంతా ఫిల్ విత్ ఆయిల్ అనమాట.
ఓకే సో బికాస్ ఆఫ్ దాట్ ఏమైంది ఏమేం లాస్ అయింది అనేది ఫర్దర్గా మనం డిస్కస్ చేద్దాం. Rare mandarin duck. This is the rare duck. Why this is rare? Because this is not endemic to India. It has come from some other place and manaki konni appudappudu idi kanipistu untundi. Okay, idi ippudu ekkada manaki kanipinchindi anta Maguri Motapang Beel ee wetland loni manaki kanipinchindi. Where is this wetland? Ee peru guttu pettukondi meeru Maguri Motapang or Maguri Beel ani kuda adagochu. This is in Assam's Tinsukia district. Okay, intaku mundu kuda eppudaina ikkada kanipinchinda ante yes it was sighted in 1902 మనకి లైక్ ఆల్మోస్ట్ సెంచురీ ఎగో ఇది ఒకసారి మనకి అక్కడ సేమ్ అస్సాంలో అదే ప్లేస్లో మళ్ళీ కనిపించింది. ఓకే నెక్స్ట్ వాట్ ఈస్ ద మ్యాండరిన్ డక్ అండ్ వై ఈజ్ ఇట్ ఎక్సైటింగ్ ఎందుకు సరే కనిపించింది వై ఇట్ ఈస్ సో ఎక్సైటింగ్ అంటే దిస్ ఇస్ ద మోస్ట్ బ్యూటిఫుల్ బర్డ్ మీ పిక్చర్లో చూస్తేనే మీకు అర్థమవుతుంది దాని ఫెదర్స్ కానివ్వండి టెయిల్ కానివ్వండి చూడండి డిఫరెంట్ డిఫరెంట్ కలర్స్ అండ్ వెరీ బ్రైట్ కలర్స్ మనం దూరం నుంచి చూసినా కూడా కనిపించే అంత కలర్స్తోనే బ్యూటిఫుల్గా ఉంది. ఓకే ద మోస్ట్ బ్యూటిఫుల్ డక్ ఇన్ ద వరల్డ్ మ్యాండరిన్ డక్. ఓకే ఇలా ఎవరు చెప్పారు ఫస్ట్ దీన్ని ఎవరు ఐడెంటిఫై చేశారు అంటే స్వీడిష్ అంటే స్వీడన్కి చెందిన అతను స్వీడిష్ బాటనిస్ట్ ఫిజిషియన్ అండ్ జువాలజిస్ట్ కార్ల్ లినోస్. ఓకే కార్ల్ లినోస్ అనే అతను మనకి ఫస్ట్ దీన్ని ఐడెంటిఫై చేశారు ఇన్ ద ఇయర్ 1758. ఈ ఇయర్ అంత అవసరం లేదు బట్ ఎవరు చేశారు అనేది గుర్తుపెట్టుకోండి. నెక్స్ట్ ద ఈ బర్డ్ వెబ్సైట్ ఏ ప్లాట్ఫామ్ ద డాక్యుమెంట్స్ బర్డ్స్ ఈ బర్డ్ అన్న వెబ్సైట్లో మనకి వరల్డ్లో ఉన్న బర్డ్స్ అన్నింటి గురించి కూడా తీసి ఉంచుతారు అనమాట వాటి పిక్చర్స్ వాటి గురించి డీటెయిల్స్ అన్నీ కూడా మనకి ఆ వెబ్సైట్లో ఉంటుంది. ఇన్ దాట్ వెబ్సైట్ దిస్ బర్డ్ ఈస్ డిస్క్రైబ్డ్ యాజ్ ద స్మాల్ ఎక్సాటిక్ లుకింగ్ బర్డ్. ఎక్సాటిక్ అంటే తెలుసు కదా మీకు విచ్ నార్మల్గా కాకుండా ఇంకా మోర్ బ్యూటిఫుల్గా కానివ్వండి. ఇప్పుడు ఎక్సాటిక్ ఫుడ్స్ అంటాం అంటే ఏంటి రెగ్యులర్గా మనం తినే ఫుడ్ కన్నా చాలా వావ్ ఫీలింగ్ ఇచ్చే టైప్ అని ఆ విధంగా దిస్ ఇస్ అ వెరీ బ్యూటిఫుల్ బర్డ్ అని. ఓకే అండ్ దిస్ బిలాంగ్స్ టు ఈస్ట్ ఏషియా అంటే దేనికి వాట్ ఇస్ ద నేటివ్ ప్లేస్ ఆఫ్ దిస్ బర్డ్ ఈస్ట్ ఏషియా. ఓకే నెక్స్ట్ ఇట్ ఈస్ వెరీ బ్యూటిఫుల్ విత్ మ్యాజెస్టిక్ కలర్స్ యాజ్ ఐ హ్యావ్ ఆల్రెడీ ఎక్స్ప్లెయిన్ యూ. ఇందులోని మేల్ బర్డ్స్ ఫీమేల్ బర్డ్స్ కంటే ఎక్కువ బ్యూటిఫుల్గా ఉంటాయంట. హియర్ యూ క్యాన్ సీ ద పిక్చర్ ఆఫ్ ద బర్డ్స్. ఓకే మేల్ బర్డ్ అన్నది ఫీమేల్ కంటే మనకి బ్యూటిఫుల్గా ఉంటుంది. జనరల్గా ఇవన్నీ కూడా ఎక్కడ ఉంటాయి మనం ఇప్పుడు ఆల్రెడీ డిస్కస్ చేసుకున్నాం కదా అది. సో దిస్ ఈజ్ అస్సాం మీ అందరికీ తెలుసు కదా నార్త్ ఈస్టర్న్ స్టేట్ అస్సాం. ఓకే ఇక్కడ మనకి దిబ్రు రివర్ దగ్గర ఇది కనిపిస్తుంది అనమాట అప్పర్ అస్సాంలో నుండే దిబ్రు రివర్ దగ్గర మనకి కనిపించింది. ద మైగ్రేటరీ డక్ బ్రీడ్స్ ఇన్ రష్యా కొరియా జపాన్ అండ్ నార్త్ ఈస్టర్న్ పార్ట్స్ ఆఫ్ ద చైనా. యాక్చువల్గా ఇది చెప్పాను కదా ఈస్ట్ ఏషియా అని చెప్పి. సో ఏ ప్లేసెస్లోని మనకి రష్యా కొరియా రష్యా ఈజ్ నాట్ ఇన్ ఏషియా బట్ ఇట్స్ ఈవెన్ దిస్ డక్ ఆల్ ఈవెన్ బ్రీడ్స్ ఇన్ రష్యా. ఓకే కొరియా జపాన్ నార్త్ ఈస్టర్న్ పార్ట్స్ ఆఫ్ చైనా. ఇట్ నౌ హ్యాస్ ఎస్టాబ్లిష్డ్ పాపులేషన్ ఇన్ వెస్టర్న్ యూరప్ అండ్ అమెరికా. అంటే ఏంటి నాట్ జస్ట్ దీస్ ప్లేసెస్ ఈవెన్ యూరప్ అండ్ అమెరికాలో కూడా వీటి పాపులేషన్ అన్నవి పెరుగుతున్నాయి. ఓకే దిస్ డక్ రేర్లీ విజిట్స్ ఇండియా. అంటే ఏంటి ఇవి ఎక్కువ నెంబర్లో ఇండియాలో లేవు అండ్ ఇండియాలో ఉండవు ఇవి. ఎప్పుడైనా అవి ఎక్కడికైనా ట్రావెల్ చేస్తూ ఆన్ ది వే దే మే హాల్ట్ ఆర్ ఏదో ఒక రీజన్ వల్ల వాళ్ళు అవి మనకి ఇండియాలో కనిపించి ఉండొచ్చు బట్ అది మైగ్రేటరీ బర్డ్ కూడా కాదు. లైక్ ఏదైనా వింటర్ టైంలో ఆ టైంలోని మైగ్రేటరీ బర్డ్స్తో వచ్చి ఉండడం అలా కూడా కాదు. అప్పుడప్పుడు రేర్గా మాత్రమే ఇండియాలో మనకి కనిపిస్తుంది. ఓకే మనకి ఎప్పుడు కనిపించిందని చెప్పాను ఆల్రెడీ నేను 1902 దిబ్రూ రివర్ దగ్గర రోంగగోరా ఏరియాలోని మనకి తిన్సుకియా సేమ్ ఇందాక డిస్కస్ చేసిన డిస్ట్రిక్ట్లోనే దిబ్రూ రివర్ దగ్గర మనకి 1902 ఆల్రెడీ ఒకసారి కనిపించింది. రీసెంట్గా ఎప్పుడు కనిపించింది అంటే మణిపూర్ తాలూకా లాక్తక్ లేక్ 2013 కనిపించింది. లాక్తక్ లేక్ అన్నది కూడా ఇంపార్టెంట్. అది ఎందుకు ఇంపార్టెంట్ అది ఎక్కడ లొకేషన్ అన్నది కూడా మీరు తెలుసుకోండి. ఓకే నెక్స్ట్ సాత్వోయిని బీల్ ఇది కూడా ఒక వెట్లాండ్. సాత్వోయిని బీల్ ఇన్ మానస్ నేషనల్ పార్క్ అండ్ టైగర్ రిజర్వ్ ఇన్ అస్సాంస్ బక్సా డిస్ట్రిక్ట్ ఇన్ 2014. నౌ వాట్ యు హ్యావ్ టు డూ ఈజ్ ఇలా న్యూస్ ఆర్టికల్లో ఏమైనా ప్లేసెస్ పర్టికులర్గా మెన్షన్ చేశారు అంటే డెఫినెట్లీ గో త్రూ ద లొకేషన్ ఆఫ్ దోస్ ప్లేసెస్. మనకి ఎక్కడి నుంచో తీసి క్వశ్చన్స్ అడగరు. ఇలా న్యూస్లోని ఏవైతే హైలైట్ అవుతాయి ఏవైతే మనకి ఆ న్యూస్ ఆర్టికల్స్లోని పబ్లిష్ చేస్తారో ఇలాంటి ప్లేసెస్ నేమ్స్ వాటి నుంచి పిక్చర్స్ ఇస్తారు. సో ఎప్పుడైనా న్యూస్ ఆర్టికల్స్లో ఏమైనా ప్లేసెస్ వస్తే వాటిని మిస్ చేయకుండా వాటి ఇంపార్టెన్స్ ఏంటి అవి ఎక్కడ ఉన్నాయన్నది తప్పకుండా తెలుసుకోండి. సో వాట్ ఈజ్ డూయింగ్ ఇన్ అస్సాం. ఓకే అది ఎక్కడో బ్రీడ్ చేస్తుందని చెప్పాము. దెన్ వై ఇట్ ఈస్ ఇన్ అస్సాం నౌ దీనికి రీజన్ ఏంటి అంటే అవి ఎప్పుడైతే బర్డ్స్ ఫ్లాక్స్గా వెళ్తాయి లైక్ హౌ ద బర్డ్స్ విల్ యూ హ్యావ్ అబ్జర్వ్డ్ ద బర్డ్స్ విల్ బి గోయింగ్ ఓన్లీ ఇన్ గ్రూప్స్ సింగిల్గా బర్డ్స్ ఎప్పుడు వెళ్ళవు మనకి. అలా గ్రూప్గా వెళ్తున్నప్పుడు ఇట్ మైట్ హ్యావ్ యాక్సిడెంట్లీ లాస్ట్ ఇట్స్ వే వాటి నుంచి విడిపోయి ఉండొచ్చు. ఓకే ఆ గ్రూప్ నుంచి అది విడిపోయి ఉండొచ్చు. సో అలా ఇది వచ్చి ఉండొచ్చు ఇక్కడికైనా అంటున్నారు. ఓకే నెక్స్ట్
ద బర్డ్ ఇది అంటే ఇక్కడ నార్త్ ఈస్ట్ లోనే కాదు ఇంకా ఇండియాలో వేరే చాలా ప్లేసెస్ లో కూడా ఇది అప్పుడప్పుడు కనిపించిందంట. ఓకే, నౌ ద బర్డ్ ఆల్సో స్పాటెడ్ బై ఎ టీమ్ ఫ్రమ్ ద వైల్డ్ లైఫ్ ట్రస్ట్ ఆఫ్ ఇండియా. వైల్డ్ లైఫ్ ట్రస్ట్ ఆఫ్ ఇండియా వాళ్ళకు కూడా కనిపించింది. ఎప్పుడంట, ఎప్పుడైతే వాళ్ళు సర్వే చేస్తున్నారు ఎవరి కోసం, వైట్ వింగ్డ్ వుడ్ డక్, వైట్ వింగ్డ్ వుడ్ డక్ కోసం సర్వే చేస్తున్నప్పుడు ఈ బర్డ్ వాళ్ళకు కూడా కనిపించింది. సో లెట్ సీ అబౌట్ వైట్ వింగ్ వుడ్ డక్. ఇది వైట్ వింగ్ వుడ్ డక్ అనేది పిక్చర్లో ఏదైతే ఉందో. దిస్ ఇస్ అన్ ఎక్స్ట్రీమ్లీ రేర్ అండ్ ఎండేంజర్డ్ డక్ స్పీసీస్ ఫౌండ్ ఇన్ అస్సాం అండ్ అరుణాచల్ ప్రదేశ్. సో ద పాయింట్ యూ హ్యావ్ టు నోట్ హియర్ ఈస్ ద వైట్ వింగ్ డక్ ఈస్ అన్ ఎండేంజర్డ్ డక్ స్పీసీస్ అండ్ ఇట్ ఈస్ ఫౌండ్ ఇన్ అస్సాం అండ్ అరుణాచల్ ప్రదేశ్. ఎండేంజర్డ్ అంటే ఏంటి? ఇఫ్ యూ డోంట్ టేక్ ఎనీ మెజర్స్ టు ప్రివెంట్ ద లాస్ ఆఫ్ దాట్ స్పీసీస్, కొన్ని రోజుల తర్వాత ఇంకా స్పీసీస్ అనేవి మనకి ఎక్స్టింక్ట్ అయిపోతాయి. దే విల్ గోయింగ్ టు ద క్రిటికలీ ఎండేంజర్డ్ లిస్ట్ అండ్ ఆఫ్టర్ దట్ దే విల్ బి ఎక్స్టింక్ట్. అంటే ఏంటి, ఇంకా వాటి నెంబర్ అన్నది ఎప్పుడైతే తగ్గిపోతుందో దెన్ దే ఆర్ సెట్ టు బి ఎండేంజర్డ్. అవి ఎండేంజర్డ్ ఉన్నప్పుడు వీ హ్యావ్ డెఫినెట్లీ నీడ్ టు టేక్ ద మెజర్స్ సో దట్ దే నెంబర్ డోంట్ ఫాల్ డౌన్, ఇంకా పెరగాలి లేదా స్టాండర్డ్ ఉండాలి తప్ప ఇంకా నెంబర్ తగ్గిపోకుండా చూసుకోవాలి మనం. వాట్ ఈస్ ద మైగూరి బిల్? ఇక్కడ మైగూరి బిల్లోని కనిపించిందని చెప్పాం. అయితే ఆ మైగూరి బిల్ ఏంటి, అది ఎక్కడ ఉంది, దాని ఇంపార్టెన్స్ ఏంటి అన్నది చూద్దాం. ఓకే, సారీ మైగూరి కాదు, మగూరి. మగూరి మోటాపంగ్ వెట్ ల్యాండ్, ఇది ఎక్కడుంది మనకి, అస్సాంలోని, అంటే అప్పర్ అస్సాంలోని ఉంది. అండ్ దిస్ ఈస్ అన్ ఇంపార్టెంట్ బర్డ్ ఏరియా. ఓకే, బర్డ్స్కి ఇది ఇంపార్టెంట్ ఏరియా. అయితే ఇంపార్టెంట్ బర్డ్ ఏరియా అనే పేరు ఎవరిచ్చారు దీనికి అంటే బాంబే న్యాచురల్ హిస్టరీ సొసైటీ, బాంబే న్యాచురల్ హిస్టరీ సొసైటీ వాళ్ళు ఈ వెట్ ల్యాండ్కి ఇంపార్టెంట్ బర్డ్ ఏరియా అని చెప్పి నేమ్ ఇచ్చారు. ఓకే, వేర్ ఇస్ ఇట్ లొకేటెడ్? ఇట్ ఈస్ లొకేటెడ్ క్లోజ్ టు ద దిబ్రూ సైఖోవా నేషనల్ పార్క్ ఇన్ అప్పర్ అస్సాం. ఇన్ దిస్ ఆర్టికల్ యూ హ్యావ్ లెర్న్డ్ ఎ నెంబర్ ఆఫ్ నేషనల్ పార్క్స్ అండ్ వెట్ ల్యాండ్స్. సో అవన్నీ కూడా ఎక్కడ ఉన్నాయి లొకేషన్, అండ్ ఇఫ్ దెర్ ఈస్ ఎనీ ఎండేంజర్డ్ స్పీసీస్ విచ్ ఈస్ బీయింగ్ ప్రొటెక్టెడ్ ఇన్ దాట్ నేషనల్ పార్క్, లేకపోతే అక్కడ ఏమైనా స్పెసిఫిక్ అక్కడ మాత్రమే ఎండమిక్గా ఉండే యానిమల్ కానివ్వండి, బర్డ్ కానివ్వండి, ఏమైనా ప్లాంట్స్ కానీ ఉన్నాయా అవి కూడా చూడండి మీరు. ఓకే, యూ డోంట్ హ్యావ్ టు రీసెర్చ్ ఫర్ లాంగ్ అవర్స్, బట్ సింపుల్గా మీరు టైప్ చేసినా దాని తల ఇంపార్టెన్స్ ఏంటి అన్నది మీకు గూగుల్లో ఈజీగా ఫస్ట్ లైన్స్లోనే తెలిసిపోతుంది, అవి రాసుకోండి. ఓకే, నెక్స్ట్, ద వెట్ ల్యాండ్ హ్యాస్ ఎ గ్రాస్ ల్యాండ్ అడ్జసెంట్ టు ఇట్. ఓకే, దీంట్లో ఉన్న ఇంకొక ఫీచర్ ఏంటి, ఈ పక్కన ఏదైతే మనకి వెట్ ల్యాండ్ ఉందో దాని పక్కన అంతా కూడా మనకి గ్రాస్ ల్యాండ్ ఉంది. దీస్ బోత్ టుగెదర్ మేక్ అన్ ఎకో సిస్టమ్. ఓకే, నెక్స్ట్, అండ్ దిస్ ఇస్ హోమ్ టు అట్లీస్ట్ 304 బర్డ్ స్పీసీస్. చూడండి, దీన్ని ఎందుకు ఇంపార్టెంట్ బర్డ్ ఏరియా అన్నారంటే దగ్గర దగ్గర 304 బర్డ్ స్పీసీస్ అనో మనకి వెట్ ల్యాండ్లోని ఉన్నాయంట. ఓకే, ఇంక్లూడింగ్ ఏ నెంబర్ ఆఫ్ ఎండమిక్ వన్స్, ఇందులో ఎండమిక్ స్పీసీస్ కూడా చాలా ఉన్నాయి, అంటే బయట నుంచి వచ్చినవి ఉన్నాయి అండ్ అక్కడ మాత్రమే దొరికేవి. ఎండమిక్ అంటే అర్థం ఏంటి, ఆ పర్టిక్యులర్ ప్లేస్లో మాత్రమే ఉంటే వాటిని ఎండమిక్ స్పీసీస్ అంటారు. లైక్ ఎక్సెప్ట్ దాట్ ప్లేస్ యుల్ నాట్ గెట్ దీస్ ఎనీవర్ ఎల్స్. ఓకే, ఇంకెక్కడ దొరకవు, ఇక్కడ మాత్రమే ఉంటాయి అంటే అలాంటి వాటిని మనం ఎండమిక్ స్పీసీస్ అని చెప్పి అంటాం. అలాంటి వాటి నుంచి వీ హ్యావ్ టు ప్రొటెక్ట్ సచ్ స్పీసీస్. ఓకే, సో ఇక్కడ ఉండే ఎండమిక్ స్పీసీస్లో కొన్ని పేర్లు ఏంటి, బ్లాక్ బ్రెస్టెడ్ ప్యారెట్ బిల్ and the other one is marsh babbler. Okay, now what you have to do is ivi endemic ani manaku already telusindi, just see whether they are endangered ante ee list lo unnai, what status enti, endangered ah, critically endangered ah, or they are enough number, emi ledu baane unnaya annadi ok sari rendu chudandi meer. Okay, ఇన్ మే 2020 నేను ఏం చెప్పాను ఆల్రెడీ, ఇక్కడ మనకి ఒక యాక్సిడెంట్ అనేది జరిగింది అక్కడ గ్యాస్ వెల్ దగ్గర అని చెప్పి చెప్పాను కదా. సో దానివల్ల ఏమైంది, ఆ గ్యాస్ వెల్ యాక్సిడెంట్ వల్ల అక్కడ ఉన్న ఫిష్ కానివ్వండి, స్నేక్స్ అవన్నీ కూడా చనిపోయాయి అండ్ అలాంగ్ విత్ దెమ్ గ్యాంజెటిక్ డాల్ఫిన్ చాలా కూడా అక్కడ చనిపోయాయి. అంటే ఏంటి, గ్యాంజెటిక్ డాల్ఫిన్ అంటే మీ అందరికీ తెలిసిందే కదా. వన్ సెకండ్, ఓకే, గ్యాంజెటిక్ డాల్ఫిన్ అంటే ఏంటి అంటే దిస్ ఈస్ ద నేషనల్ ఆక్వాటిక్ యానిమల్. ఓకే, మనకి నేషనల్ యానిమల్స్, నేషనల్ బర్డ్స్ అలా ఉంటుంది కదా, ఆ విధంగా ఇండియా తాలూకా నేషనల్ ఆక్వాటిక్ యానిమల్ ఏంటి అంటే మనకి గ్యాంజెటిక్ డాల్ఫిన్. యూ షుడ్ సే డాల్ఫిన్, ఇట్ ఈస్ గ్యాంజెటిక్ డాల్ఫిన్. గ్యాంజెటిక్ అంటే రివర్ గేంజెస్లో, గంగా రివర్లో ఏదైతే ఉంటుందో అవి. ఓకేనా, అయితే ఇక్కడ ఏవైతే ఉందో దే ఆ ఎండేంజర్డ్. ఎండేంజర్డ్ అంటే వాట్ ఐ హ్యావ్ టోల్డ్ యూ, ఇఫ్ యూ డోంట్ ప్రివెంట్ దెమ్, ఇఫ్ యూ డోంట్ ప్రొటెక్ట్ దెమ్ నౌ దెన్ దే విల్ బీ ఎక్స్టింక్ట్, వాటి నెంబర్ అనేది తగ్గిపోతుంది. సో దే ఆర్ డిక్లేర్డ్ యాజ్ ఎండేంజర్డ్. అలా ఎండేంజర్డ్గా ఉన్న గ్యాంజెటిక్ డాల్ఫిన్ కూడా మనకి ఈ యాక్సిడెంట్లోని చనిపోయాయి, ఇంకా స్నేక్స్ అండ్ ఫిష్ కూడా చనిపోయాయి. అలాంగ్ విత్ దాట్ ఇందాక నేను ఏం చెప్పాను మీకు, ఈ వెట్ ల్యాండ్ ఏదైతే ఉందో దాని చుట్టూ మనకి గ్రాస్ ల్యాండ్ కూడా ఉందని చెప్పాను, అండ్ మేజర్ పోర్షన్ ఆఫ్ దిస్ గ్రాస్ ల్యాండ్ ఆల్సో గాట్ బర్న్డ్ ఇన్ దిస్ యాక్సిడెంట్. ఓకే, ఇది ఎప్పుడు మనకి లాస్ట్ మేలో జరిగింది.
అయితే అప్పటి ఆ తర్వాత మనకి బర్డ్స్ అవి కనిపించలేదు. ఇప్పుడు మళ్ళీ బర్డ్స్ కనిపిస్తున్నాయి అంటే ఇట్ మీన్స్ దట్ వీ కెన్ టేక్ ఇట్ యాజ్ ఏ పాజిటివ్ సైన్. ఇట్ మీన్స్ ద వాటర్ ఇప్పుడు బాగానే ఉంది, దానివల్లే మనకి బర్డ్స్ అనేవి వస్తున్నాయి అని చెప్పి. ఓకే, ఎలా క్లియర్ అయింది ఆయిల్ అంతా అంటే, సి హియర్ దే హ్యావ్ గివెన్ ద రికవరీ డ్యూ టు అట్లీస్ట్ 9 waves ఆఫ్ ఫ్లడ్స్. అలా వాటర్ ఫ్లడ్ అవుతుంది, ఆల్రెడీ ఇది రివర్ పక్కనే కదా ఉంది, అలా ఫ్లడ్స్ అవుతూ రివర్ ఫ్లడ్ అవుతుంది లాస్ట్ ఇయర్. ఇలా 9 waves ఆఫ్ ఫ్లడ్స్ వచ్చిన తర్వాత మనకి మాన్సూన్ సీజన్ లో అప్పుడు ఆ ఆయిల్ అంతా క్లియర్ అయింది. మనకి మేలో అయింది అంటే దట్ సమ్మర్, ఆఫ్టర్ ద సమ్మర్ విల్ బి హ్యావింగ్ మాన్సూన్, సో అప్పుడు హెవీ రెయిన్ఫాల్ వల్ల వాటర్ వల్ల ఫ్లడ్ రావడం వల్ల ఈ ఆయిల్ ఏదైతే ఉందో అదంతా కూడా వాష్ అవుట్ అయ్యి క్లియర్ అయింది. సో నౌ స్లోలీ బర్డ్స్ స్టార్టెడ్ కమింగ్ దేర్. ఓకే, ద నెక్స్ట్ టాపిక్ ఇస్ సుష్మా స్వరాజ్ స్టాచ్యూ టు బి ఇన్స్టాల్డ్ ఇన్ విదిశా. ఓకే, విదిశా ఎవరు చెప్పారు మనకి? ఎంపీ సీఎం. ఓకే, నా ఇది న్యూస్లో ఎందుకు వచ్చింది? మధ్యప్రదేశ్ చీఫ్ మినిస్టర్ శివరాజ్ సింగ్ చౌహాన్ ఆన్ సండే అనౌన్స్డ్ దట్ ఏ స్టాచ్యూ ఆఫ్ ఫార్మర్ యూనియన్ మినిస్టర్ సుష్మా స్వరాజ్ విల్ బి ఇన్స్టాల్డ్ ఇన్ విదిశా. ఓకే, ఇప్పుడు సుష్మా స్వరాజ్ ఎవరు? మనకి ఎర్లియర్ యూనియన్ మినిస్టర్. ఓకే, నెక్స్ట్ ఆవిడ ఎక్కడి నుంచి పోటీ చేశారంట? ఫ్రమ్ వేర్ షీ కంటెస్టెడ్ ఫర్ ద ఎలక్షన్స్? విదిశాన్ ఏరియా, ద లోక్సభ కాన్స్టిట్యుయెన్సీ రిప్రజెంటెడ్ బై హర్. సో ఫర్ దాట్ రీజన్ ఇన్ దాట్ ఏరియా ఆవిడ చేసిన వర్క్స్ అవి చాలా ఎక్కువగా ఉన్నాయి, అండ్ షీ ప్లేడ్ అన్ ఇంపార్టెంట్ రోల్, సో దానికి గుర్తుగా ఆవిడ తల స్టాచ్యూ పెట్టుకోవాలని అనుకుంటున్నారు. ఓకే, హీ డిక్లేర్డ్, ది చీఫ్ మినిస్టర్ డిక్లేర్డ్ దట్ దే ఆర్ గోయింగ్ టు ఇన్స్టాల్ హర్ స్టాచ్యూ. లెట్స్ సీ లైక్ ఆవిడ ఏంటి అసలు ఏం చేశారు వర్క్ అనేది విల్ సీ. షీ వన్ ఫ్రమ్ విదిశా లొకేటెడ్ అబౌట్ 58 kilometers. ఓకే, ఇది ఎక్కడ? భోపాల్ నుంచి 58 kilometers ఉంది ఈ విదిశా అనే ఏరియా. ఓకే, ఇన్ ద 2019 and 2014 ఎలక్షన్స్లో కూడా ఆవిడ అక్కడి నుంచే కంటెస్ట్ చేశారు. ద పద్మ విభూషణ్ అవార్డీ వాజ్ టైటిల్ యాజ్ సూపర్ మామ్ ఆఫ్ ఇండియా. ఇన్ దిస్ పాయింట్ యూఆర్ గోయింగ్ టు నో టూ థింగ్స్. వన్ థింగ్ ఈజ్ షీ వాజ్ అవార్డెడ్ ద పద్మ విభూషణ్. ఓకే, పద్మ విభూషణ్ అవార్డు ఒకటి ఆవిడకి వచ్చింది, ఇంకొకటి ఏంటి, షీఈస్ కాల్డ్ యాజ్ సూపర్ మామ్ ఆఫ్ ఇండియా. ఎందుకని సూపర్ మామ్ ఆఫ్ ఇండియా అనేవారు? ఎవరైతే ఇండియన్స్ ఎవరైనా వెళ్ళి వేరే కంట్రీస్లోని ఏదైనా ప్రాబ్లం వల్ల ఎక్కడైనా వాళ్ళు చిక్కుపోతే వాళ్ళని ఇంటికి తిరిగి తేవడం, లైక్ bringing them back to the home country, she used to work a lot anamata. Alla man Indians evarna undipothe vaalni tirigi teeskuravadam kosam, if they are suffering in the foreign land vaalni tirigi tevadaniki she used to work a lot, her contribution was a lot in that case. So she was called as super mom of India by the Washington Post. Evaru chepparu avadiki actually a title ichindi evaru? Washington Post, for rescuing thousands of Indians from foreign soil. It's not like one or two, she has rescued thousands of Indians. Okay, అయితే ఆవిడ కెరియర్ చూద్దాం. పొలిటికల్ కెరియర్ ఎలా స్టార్ట్ అయిందంటే, షీ స్టార్టెడ్ యాజ్ ఏ ఎమ్మెల్యే మెంబర్ ఆఫ్ లెజిస్లేటివ్ అసెంబ్లీ అట్ ద ఏజ్ ఆఫ్ 25 ఇన్ 1977. ఓకే, ఎక్కడి నుంచి లైక్ ఫస్ట్ ఆవిడ కంటెస్ట్ చేసింది ఎక్కడ? 1977లో హర్యానా ఎలక్షన్స్లోని ఎమ్మెల్యేగా ఫస్ట్ ఆవిడ పోటీ చేశారు. ఓకే, నెక్స్ట్ షీ మేడ్ హర్ వే ఆఫ్ సర్వింగ్ అట్ మెనీ స్టేట్ లెవెల్ పొజిషన్స్. చాలా స్టేట్ లెవెల్ పొజిషన్స్ని ఆవిడ హోల్డ్ చేశారు. అండ్ ఆఫ్టర్ దాట్ షీ ఈవెన్ వర్క్డ్ యాజ్ చీఫ్ మినిస్టర్ ఆఫ్ ఢిల్లీ. ఓకే, సి రిమెంబర్ వన్ పాయింట్, ఇక్కడ ఆవిడ విదిశా నుంచి కంటెస్ట్ చేశారు, లేకపోతే హర్యానా అన్న పేరు వచ్చింది, మధ్యప్రదేశ్ అని పేరు వచ్చింది, సో ఇవన్నీ కన్ఫ్యూజ్ అయ్యి చీఫ్ మినిస్టర్ అన్నప్పుడు మీరు కన్ఫ్యూజ్ అవ్వకండి. షీ వర్క్డ్ యాజ్ చీఫ్ మినిస్టర్ ఆఫ్ ఢిల్లీ. ఓకే, నెక్స్ట్ డ్యూరింగ్ ద అటల్ బిహారీ వాజ్పేయి లెడ్ భారతీయ జనతా పార్టీ బీజేపీ గవర్నమెంట్, షీ వర్క్డ్ యాజ్ యూనియన్ మినిస్టర్ ఫర్ యూనియన్ ఇన్ఫర్మేషన్ అండ్ బ్రాడ్కాస్టింగ్. ఓకే, షీ ఈవెన్ వర్క్డ్ యాజ్ ఏ యూనియన్ మినిస్టర్ ఫర్ ఇన్ఫర్మేషన్ అండ్ బ్రాడ్కాస్టింగ్. And the main thing is, she liberated the Indian film sector. Indian film sector edaithe undo danni oka industry ga avadi gurtichindi anamata. Okay, ante even like any other industry, even film sector is also a industry ani cheppi. So because of that, it allowed the banks to grant it loans. Okay, so migitha industries evaithe ela unnayo ade vidhanga film sector kuda oka industry ani cheppi she recognized it, and because of that now banks are even granting loans to them. She expired in the year 2019 on August 6th at the age of 67. Okay? Okay. Next topic is uncrewed Chinese spacecraft successfully enters Mars orbit. Okay? అంటే ఏంటి, ఇక్కడ నుంచి పంపించిన ఆర్బిట్, ఎర్త్ నుంచి ఏదైతే పంపించారు స్పేస్ క్రాఫ్ట్, అది మార్స్ తాలూకా ఆర్బిట్లోకి వెళ్ళింది. ఇప్పుడు ఇది మార్స్ అనుకుందాం, దీని ఆర్బిట్ ఇది అనుకుంటే దీని ఆర్బిట్లోకి వెళ్ళింది ఏంటి ఆ స్పేస్ క్రాఫ్ట్ అనేది, ప్రస్తుతానికి ఆర్బిట్లోకి వెళ్ళింది. ఓకే, ఎప్పుడు వెళ్ళింది ఇది? మొన్న వెన్స్డే. ఓకే, వెన్స్డే రోజు వెళ్ళింది సక్సెస్ఫుల్లీ ఎంటర్డ్ ఆఫ్టర్ 6.5 months జర్నీ ఫ్రమ్ ఎర్త్. ఎర్త్ నుంచి 6.5 months జర్నీ తర్వాత నౌ ఇట్ రీచ్ ద ఆర్బిట్ ఆఫ్ మార్స్. ట్యాన్వెన్ వన్, ఓకే దీని పేరు, మే ఆర్ జూన్లో ఏమంటున్నారంటే నౌ దే ఆర్ ప్లానింగ్ దట్
మే ఆర్ జూన్లో ఇట్ విల్ అటెంప్ట్ టు ల్యాండ్ క్యాప్సూల్ క్యారింగ్ 240 kg రోవర్ ఓకే ఈ క్యాప్సూల్ ఏదైతే ఉందో ఇట్ విల్ బి ల్యాండింగ్ ఆన్ ద మార్స్ ఓకే ఆ క్యాప్సూల్ ఏముంది ఇట్ ఈస్ హ్యావింగ్ ఎ రోవర్ ఓకే వేర్ ఇట్ విల్ బి గోయింగ్ టు ల్యాండ్ ఇట్ విల్ ల్యాండ్ ఇన్ ద నార్దర్న్ హెమిస్ఫియర్ ఆఫ్ మార్స్ నోన్ యాజ్ ఉటోపియా ప్లానిషియా ఓకే ఈ ఉటోపియా ప్లానిషియా అన్న ఏరియా ఏదైతే ఉందో నార్దర్న్ హెమిస్ఫియర్లో అక్కడ మనకి ఈ క్యాప్సూల్ని ల్యాండ్ చేయడానికి ప్లాన్ చేస్తున్నారు ఇన్ మే ఆర్ జూన్ ఓకే ఇన్ కేస్ ఇట్ సక్సెస్ఫుల్లీ ల్యాండ్స్ సక్సెస్ఫుల్గా అక్కడ ల్యాండ్ అయితే దెన్ ఇట్ విల్ స్టార్ట్ స్టడింగ్ ద మార్షియన్ సర్ఫేస్ మార్స్ సర్ఫేస్ మీద ఉన్న సాయిల్ కానివ్వండి ఆ డేటా తీసుకుని అక్కడ ఆల్రెడీ ఏమైనా లైఫ్ ఎప్పుడైనా ఉందా ఇప్పుడు మనం ఎన్ని మిషన్స్ అన్నీ చేస్తుంది మార్స్కి దేనికోసం మార్స్లో లైఫ్కి ఏమైనా పాసిబిలిటీ ఉందా లేకపోతే ఎర్లియర్ ఏన్షియంట్కి ఏమైనా ఉందా ప్రీవియస్గా లైఫ్ అనేది ఎగ్జిస్ట్ అయి ఉందా వాటిని తెలుసుకోవడం కోసమే ఈ స్టడీ అంతా కూడా చేస్తున్నారు వాటర్ అన్నది ఉందా అక్కడ లివింగ్ కండిషన్స్ ఎర్త్లానే ఉన్నాయా ఓకే సూటబుల్ ఫర్ లైఫ్ ఆర్ నాట్ ఇవన్నీ స్టడీ చేయడానికి మనం ఈ మిషన్స్ అన్ని పంపిస్తున్నాం మార్స్కి ఓకే అయితే అలా వాళ్ళు ఇప్పుడు వెళ్తున్న రోవర్ దేనికోసం మనకి ఈ సాయిల్ అది స్టడీ చేయడానికి అండ్ అక్కడ లైఫ్ ఏమైనా ఉందా లేదా చూడడానికి అండ్ సబ్ సర్ఫేస్ వాటర్ అండ్ ఐస్ ఏదైతే ఉందో దాన్ని స్టడీ చేయడానికి లైక్ ఇప్పటి వరకు మనకి వాటర్ ఉందని తెలియదా లేదా అంటే వీ ఆల్ నో బికాస్ ఇంతకంటే ముందు కూడా చాలా పంపించడం జరిగింది వేరే కంట్రీస్ వాళ్ళు ఈవెన్ వీ హ్యావ్ సెంట్ ఇండియా ఆల్సో సెంట్ ఓకే సో మనకి తెలుసు ఆల్రెడీ వాటర్ ఉంది బట్ దాన్ని ఇంకా స్టడీ చేయడం కోసం వీళ్ళు ఇది దిస్ ఇస్ ద ఫస్ట్ వన్ ఆఫ్ చైనా ఓకే అయితే ఏంటి వాళ్ళు గ్రౌండ్ ఏం యూజ్ చేసి సబ్ సర్ఫేస్ వాటర్ అది స్టడీ చేయాలనుకుంటున్నారు గ్రౌండ్ పెనిట్రేటింగ్ రాడార్ ఓకే అయితే దిస్ ఇస్ ద ఫస్ట్ టైం ఇండియా హెస్ సెంట్ ఇండియా హెస్ ఆల్రెడీ సెంట్ వన్ మిషన్ టు మార్స్ బట్ ఇట్ వాజ్ ఎ ఫెయిల్యూర్ ఓకే ఆ ప్రోబ్ అనేది ఏంటి ఇట్ వాజ్ కో లాంచ్డ్ విత్ రష్యా రష్యా అండ్ చైనా కలిసి పంపించారు అండ్ ఇట్ ఫెయిల్ టు లీవ్ ద ఎర్త్ ఆర్బిట్ అసలు ఎర్త్ అలా ఆర్బిట్నే అది దాటి వెళ్ళలేదు వెన్ వాజ్ ఇట్ సెంట్ ఇట్ వాజ్ సెంట్ ఇన్ 2011 The probe is one of three reaching Mars this month. It means that not just this single thing. ఈ మంత్లోనే మూడు పంపిస్తున్నారు టు మార్స్ ఓన్లీ చైనా వాళ్ళదే కాదు ఈ ప్రోబ్తో కలిపితే టోటలీ త్రీ పంపిస్తున్నారు త్రీ ప్రోబ్స్ వెళ్తున్నాయి మార్స్కి ఇన్ దిస్ ఫిబ్రవరి ఓకే ద అదర్ వన్ ఈస్ హోప్ ఒకటి ఇప్పుడు మనం చైనా వాళ్ళు చూసాం నెక్స్ట్ దిస్ వన్ ఈస్ ది హోప్ హోప్ స్పేస్ క్రాఫ్ట్ ఎవరు పంపిస్తున్నారు మనకి యునైటెడ్ అరబ్ ఎమిరేట్స్ యుఏఈ వాళ్ళు పంపిస్తున్నారు ఇట్ సక్సెస్ఫుల్లీ ఎంటర్డ్ ద ప్లానెట్స్ ఆర్బిట్ ఆన్ ట్యూస్డే లాస్ట్ ట్యూస్డే ఇట్ సక్సెస్ఫుల్లీ ఎంటర్డ్ ఇన్ టు ద ఆర్బిట్ నెక్స్ట్ హోప్ విల్ నాట్ మేక్ ఎ ల్యాండింగ్ ఇప్పుడు నేనేం చెప్పాను ఎర్లియర్ చైనీస్ వాళ్ళు ఏదైతే పంపించారో ఇట్ విల్ మేక్ ఎ ల్యాండింగ్ ఇన్ మే ఓకే మేకి వాళ్ళు ఎక్స్పెక్ట్ చేస్తున్నారు బట్ హియర్ దిస్ హోప్ స్పేస్ క్రాఫ్ట్ ఈస్ నాట్ గోయింగ్ టు ల్యాండ్ ఆన్ ద మార్స్ ఇట్ జస్ట్ వాంట్ టు ఆర్బిట్ ద మార్స్ మార్స్ చుట్టూ తిరుగుతూ మార్స్ తాలకు అట్మాస్ఫియర్ అండ్ వెదర్ కండిషన్స్ని స్టడీ చేయడానికి ఈ హోప్ అన్న స్పేస్ క్రాఫ్ట్ని పంపించారు ఎవరు పంపించారు యుఏఈ వాళ్ళు పంపించారు ఓకే తియాన్ వన్ ఏదైతే ఉందో చైనీస్ దేనికి పంపించారు టు స్టడీ ద సాయిల్ అక్కడ వాటర్ గురించి ఐస్ గురించి అవి స్టడీ చేయడానికి అండ్ అలాంగ్ విత్ దట్ వాళ్ళు ఆర్బిటర్ని కూడా పంపించారు సేమ్ హోప్ ఎలాగైతే ఆర్బిటర్ పంపించిందో హోప్ అని స్పేస్ క్రాఫ్ట్ ఎలా అయితే పంపించారో సేమ్ అదేవిధంగా తియాన్వాన్తో పాటు వాళ్ళు ఒక ఆర్బిటర్ని కూడా పంపించారు ఓకే దిస్ ఆర్బిటర్ కాంపోనెంట్ ఆల్సో ఇట్ విల్ బి ఆర్బిటింగ్ ద మార్స్ అండ్ ఇట్ విల్ బి సర్వేయింగ్ ద మార్షియన్ అట్మాస్ఫియర్ మార్స్ తాలకు అట్మాస్ఫియర్ ఎలా ఉంది అనేది కూడా చూస్తుంది అంటే ఏంటి ఫర్ టూ పర్పసెస్ దిస్ వాజ్ సెంట్ వన్ ఇస్ టు స్టడీ ద సర్ఫేస్ అండ్ ద అదర్ వన్ ఇస్ టు స్టడీ ద అట్మాస్ఫియర్ వెర్ యాజ్ ద హోప్ స్పేస్ క్రాఫ్ట్ ఇస్ సెంట్ ఓన్లీ టు స్టడీ ద weather and the atmosphere and it is not going to landing you have to remember this difference okay earlier okay these two ippatiki rendu cheppukunnam earlier ga ippatiki enni pampincharu ante already ippatiki maniki 6 pampincharu already 6 spacecraft are sent onto the mars orbit into the mars orbit to study the mars okay ippudu enni pampisnam 2 so these two will be joining those 6 aithe avu evaru pampicharu 6 evaithe already vellayi andlo evaru pampicharu నాసా వాళ్ళు పంపించారు యూరోపియన్ స్పేస్ ఏజెన్సీ వాళ్ళు పంపించారు అండ్ మనం కూడా పంపించాం ఓకే యునైటెడ్ స్టేట్స్ మోస్ట్ అంబిషియస్ మార్స్ మిషన్ ఓకే ఆల్రెడీ నాసా వాళ్ళు 2 పంపించారని చెప్పాను కదా ఇప్పుడు ఇంకొకటి థర్డ్ వన్ ఆల్సో దే ఆర్ గోయింగ్ టు సెండ్ అండ్ దిస్ ఇస్ ద థర్డ్ వన్ విచ్ ఇస్ బీయింగ్ సెంట్ ఇన్ ద మంత్ ఆఫ్ ఫిబ్రవరి మంత్లో 3 పంపించారని చెప్పాను కదా ఒకటి చైనీస్ వాళ్ళు తియాన్ వన్ నెక్స్ట్ ఏమో యుఏఈ వాళ్ళ హోప్ పంపించారు అండ్ ఇప్పుడు నాసా వాళ్ళు ప్రెజర్వరెన్స్ ప్రోబ్ అనేది పంపిస్తున్నారు దిస్ ఇస్ 110 ప్రెజర్వరెన్స్ ప్రోబ్ అండ్ దిస్ ఇస్ ఎక్స్పెక్టెడ్ టు అరైవ్ ఆన్ ఫెబ్ 18 ఇది ఎప్పటికి అరైవ్ అవుతుందని ఎక్స్పెక్ట్ చేస్తున్నారు ఫెబ్ 18కి ఓకే అండ్ ముందు చైనీస్ తియాన్వన్ ఏదైతే చెప్పానో ఐ సెడ్ దాట్
It will be landing, like it is expected to land in May or June. But here, this probe is expected to land immediately. అది వెళ్ళిన వెంటనే కూడా వెంటనే ల్యాండ్ అవడానికి అటెంప్ట్ చేస్తుంది. ఓకే, ఏ ఏరియాలో అటెంప్ట్ చేస్తుంది? రాకీ డిప్రెషన్ విత్ ప్రెసిపిటియస్ క్లిఫ్స్. క్లిఫ్ అంటే తెలుసు కదా, ఇలాగా ఉంటాయి కదా అవి, మౌంటైన్ టైప్ అనుకోండి ఇలా. ఓకే, అలాంటి ప్లేసెస్లోనే అది ల్యాండ్ అవడానికి చూస్తుంది. దాని పేరేంట, ఆ క్రేటర్ పేరు జిజెరో క్రేటర్. ఓకే, జిజెరో క్రేటర్ అయితే నాసా తాలూక థర్డ్ వన్. దిస్ ఇస్ ద థర్డ్ ప్రోబ్ బీయింగ్ సెంట్ బై నాసా. What are the other two? One is Curiosity and the other is Insight. So, చూడండి, మీకు ఈ యొక్క ఆర్టికల్ ద్వారా ఎవరెవరు పంపిస్తున్నారో తెలిసింది, వాటి నేమ్స్ కూడా తెలుస్తున్నాయి. ఓకే, సో నాసా ఆల్రెడీ ఇప్పుడు రెండు వర్క్ చేస్తున్నాయి అక్కడ, క్యూరియాసిటీ అండ్ ఇన్సైట్ అనేవి. ఇప్పుడు థర్డ్ వన్ ప్రెసర్వరెన్స్ ప్రోబ్ అన్నది కూడా పంపిస్తుంది. ఇప్పటికీ 3 మార్స్ మీదకి నాసా పంపించడం, ఎలా ఇఫ్ దిస్ సక్సెస్ఫుల్లీ రీచెస్ దేర్. అయితే ఇంకా ఏమేమి ప్లాన్ చేస్తున్నారు అంటే, ప్రెసర్వరెన్స్ విల్ ఆల్సో అటెంప్ట్ టు డిప్లాయ్ స్మాల్ హెలికాప్టర్. ఓకే, ఒక చిన్న హెలికాప్టర్ని కూడా అక్కడ మార్షియన్ అట్మాస్ఫియర్లోనే డిప్లాయ్ చేయడానికి ప్లాన్ చేస్తున్నారు యూజింగ్ దిస్ ప్రెసర్వరెన్స్ ప్రోబ్. ఓకే, ద నేమ్ ఆఫ్ ద స్మాల్ హెలికాప్టర్ ఈజ్ ఇంజెన్యూటీ. ఓకే, నేమ్స్ ఏవైతే టర్మ్స్ వస్తున్నాయో ప్లీజ్ ట్రై టు రిమెంబర్ దెమ్. ఇంజెన్యూటీ అనేది ఏంటి? దిస్ ఈజ్ ఏ స్మాల్ హెలికాప్టర్. యూ పీపుల్ విల్ గెట్ కన్ఫ్యూజ్డ్ విత్ ద నేమ్ ఆఫ్ ద ప్రోబ్ అండ్ ద థింగ్స్ విచ్ దే ఆర్ యూజింగ్. ఇక్కడ హెలికాప్టర్ యూజ్ చేశారు, దాని పేరు ఇంజెన్యూటీ. మీరు ఈ ఇంజెన్యూటీ ఒకటే గుర్తుపెట్టుకున్నారు అంటే యూ మే టేక్ ఇట్ లైక్ ద నేమ్ ఆఫ్ ద ప్రోబ్. సో ఏది ప్రోబ్, ఏది హెలికాప్టర్, ఆ నేమ్స్ అన్నీ కూడా మీరు వేరేగా నోట్ చేసుకొని గుర్తుపెట్టుకోవాలి. ఓకే, నెక్స్ట్ లెట్స్ సీ ద క్వశ్చన్స్. ద అర్జున్ మెయిన్ బ్యాటిల్ ట్యాంక్ ప్రాజెక్ట్ వాజ్ ఇనిషియేటెడ్ బై డిఆర్డిఓ ఇన్ 1972 సివిఆర్డిఈ యాజ్ ఇట్స్ లీడ్ ల్యాబొరేటరీ. ఓకే, దిస్ పాయింట్ ఈస్ కరెక్ట్. The Indian Army received the first batch of 16 tanks in 2020. No, it's not like recently we have started using this. Manu already chala years back nunchi use chestunnam. Like 1996 lo manki manufacturing start ayindi and manu 2004 lone teeskunnam first batch of 16 tanks. So this is not a recent one. So the second statement is not correct. Only one is correct. Maguri Bill wetland is located in. It is located in Upper Assam. Okay. ఇది ఏ టాపిక్లో మనకు వచ్చింది? మనం ఆ మ్యాండరిన్ డక్ కోసం డిస్కస్ చేసాం. మీరు డక్ ఏంటి, డక్ ఎండేంజర్డా, డక్ ఏ లిస్ట్లో ఉంది, డక్ కోసం అన్నీ నేర్చుకుని వెళ్ళి అది ఎక్కడ కనిపించిందో ఆ ప్లేసెస్ కోసం తెలుసుకోకపోతే వాళ్ళు డెఫినెట్గా పాయింట్ ఇక్కడ నుంచి అడుగుతారు. సో ఏదైనా న్యూస్ ఆర్టికల్లో ఏం చదివినా దానికి రిలేటెడ్ ప్లేసెస్ ఏమున్నాయి అంటే ప్లేసెస్ కోసం తప్పకుండా తెలుసుకోండి. ఇక్కడ నేను 30 మినిట్స్ 40 మినిట్స్లో చెప్పే వీడియోలో మొత్తం కవర్ అవ్వవు. యూ హ్యావ్ టు డూ యువర్ వర్క్. ఓకే, ఏదైనా ఒక టాపిక్ నేమ్ ఏదైనా వచ్చింది అంటే మీరు కూడా దానికి హోంవర్క్ అనేది చేయవలసి ఉంటుంది. ఓకే, సో యూ హ్యావ్ టు లెర్న్ సమ్ పాయింట్స్ అబౌట్ దిస్ మగూరి బీల్ ఆల్సో. ఓకే, అంటే అక్కడ ఏంటి, ఏమైనా స్పీసీస్ ఉన్నాయా, విచ్ ఆర్ ఎండేంజర్డ్ ఆర్ విచ్ ఆర్ మో ఇంపార్టెంట్, అక్కడ ఏంటి అన్నవి కొంచెం ట్రై చేయండి తెలుసుకోవడానికి ఇన్ఫర్మేషన్. ఓకే, లొకేషన్ అనేది కూడా చూడాలి. సో మగూరి బీల్ ఎక్కడ ఉంది మనకి? అప్పర్ అస్సాంలోని ఉంది. దిస్ ఇస్ హియర్ ఇన్ ద పాయింట్. ఓకే, విచ్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్మెంట్స్ ఇస్ ట్రూ? టియాన్వెన్ 1 ఈస్ గోయింగ్ టు ల్యాండ్ ఇన్ ద నార్దర్న్ హెమిస్ఫియర్ ఆఫ్ మార్స్. ఇట్ విల్ ఎక్స్ప్లోర్ ద మార్షియన్ సర్ఫేస్ ఫర్ 365 డేస్. ఇట్ ఈస్ నాట్ గోయింగ్ టు ఎక్స్ప్లోర్ ఫర్ 365 డేస్. ఇట్ ఈస్ గోయింగ్ టు ఎక్స్ప్లోర్ ఫర్ 90 డేస్. ఓకే, హియర్ ఇట్ ఈస్ ఇన్ ద ఆర్టికల్. ఇట్ ఈస్ గోయింగ్ టు ఎక్స్ప్లోర్ మార్షియన్ సర్ఫేస్ ఫర్ 90 డేస్. సో హియర్ దిస్ స్టేట్మెంట్ ఈస్ రాంగ్. ఓన్లీ ఫస్ట్ వన్ ఈస్ ట్రూ. సో ద ఆన్సర్ ఈస్ ఓన్లీ వన్. ఓకే, థ్యాంక్ యూ.